뱀과 고양이가 아이 컨택을 하고 있습니다. 금방이라도 싸움이 붙을 것 같은데요. 쨍구 뭐야 뱀이 스르르 스르르 고양이에게 접근합니다. 스르르 들어온다고 이렇게 되겠지. 금방이라도 달려들 것 같은데요. 일촉즉발의 상황. 뱀의 공격이 통하지 않았고 다시 공격해도 고양이씨가 쳐냅니다. 이렇게 되는 데는 이유가 있는데요. 고양이의 반응 속도는 평균 20에서 70ms입니다. 뱀의 평균 반응 속도는 44에서 70ms보다 빠르죠. 한 번만 제대로 물어 독리를 박으면 이기는 독사조차 고양이에게 한 방 먹이지 못하고 뚝 까맞는 경우도 허다합니다. 왜 저 조그만 게 왜 그렇게 의기양양한지 조금 알 것 같네요. 감사합니다. 끝.